템플릿을 설치하셨으면 타이틀 안에 사용자가 만든 폴더 속에 들어있습니다. 첫 번째 가랜드고요. 조용조용. 위에서 가랜드가 내려오고요. 메리와 크리스마스 두 가지 준비되어 있고 사용법은 똑같기 때문에 크리스마스로 설명을 드릴게요. 인스펙터 창에서 스타트 모션을 꺼주시면 처음에 페이드 효과만 나타나고요. 가장 위에 있는 컬러는 라인의 색상입니다. 컬러의 순서는 가랜드의 순서로 나열이 되어 있고요. 색상이 두 개가 있는 건 배경과 패턴의 색상입니다. 원하시는 색상으로 사용을 해주시면 되고요. 밑으로 내려오시면 텍스트가 지금은 투명으로 되어 있어서 뒤에 있는 영상이나 사진이 비치게 되고요. 노멀로 해주시면 색상을 사용하실 수 있습니다. 아웃라인도 사용하실 수 있어요. 화면상의 OSC로 이동, 회전, 크기 조절하실 수 있습니다. 그 다음은 아이콘들인데요. 카페트랑 선물은 딱히 설정하실 건 없고 원하시는 위치에 두고 사용을 하시면 되는데 선물은 스타트 모션이 들어가 있습니다. 벽난로 같은 경우에는 장작이 타고 있는 연출을 시켜놔가지고 템플릿의 길이를 60초로 설정을 해놨어요. 영상의 길이가 템플릿의 길이보다 긴 경우에는 템플릿을 뒤로 이어 붙여서 커맨드 T, 디졸브 효과를 넣어서 사용을 하시면 됩니다. 그 다음 트리도 60초로 설정이 되어 있고요. 트윙클의 굵기를 올려주면 전구의 크기가 커집니다. 색상들 여기서 변경을 해주시면 되고요. 벌스 레이트 올려주시면 더 많이 생성이 되고요. 라이프는 이 전구 하나하나가 몇 초 동안 살아있을지 설정하는 거라서 시간을 올려주시면 더 오래 살아남습니다. 서클은 온오프 가능하시고요. 개수, 스케일의 랜덤, 색상 변경하실 수 있습니다. 리본란에 가장 위에 있는 컬러는 여기 있는 왕 리본의 색상을 변경을 하는 거고요. 리본의 크기, 위치 조절하실 수 있습니다. 밑에는 트리에 걸려있는 작은 리본들이고요. 개수, 스케일, 색상 변경 가능하시고 랜덤 시드를 눌러주시면 크기나 색상들이 조금씩 변해요. 원하시는 모양이 나올 때까지 눌려주시면 됩니다. 그리고 전구, 반짝반짝 전구고요. 이 수치들은 뭐냐면 5로 해주시면 5프레임마다 반짝거려서 빠르게 반짝거리고요. 30으로 해주시면 천천히 반짝반짝합니다. 색상 변경하시면 되고 원하시는 곳에 두고 사용을 하시면 됩니다. 스크린은 배경 사용하실 분들 있으면 사용을 하시면 되고 작은 체크, 큰 체크 두 가지 있고요. 색상 변경하실 수 있습니다. 마지막 스노우 5가지 스타일이 준비되어 있는데 1번과 2번은 그냥 일자로 눈이 내리고요. 3번부터는 약간 옆으로 흩날리는 눈입니다. 그냥 템플릿을 올리면 배경이 검은색이기 때문에 인스펙터 창에 영상 아이콘을 눌려서 블렌드 모드를 스크린으로 변경을 해주시면 영상 위에 합성이 됩니다. 그리고 오페서티 조절하실 수 있습니다. 마지막으로 설치 방법은 파인더, 동영상, 모션 템플릿, 타이틀 안에 다운받으신 폴더를 넣어주시면 설치가 완료됩니다.